हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ మాతా జన్ ప్రభుజీ అందరికీ ప్రణామాలు, ధన్యవాదాలు అటెండ్ అయినందుకు. మనము లెవెల్ 3 క్లాసుల్లో ఉపదేశామృతము నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ గురించి చూస్తున్నాము. షడ్గోస్వాముల గురించి మనము నానా శాస్త్ర విచారణైక నిపుణౌ సద్ధర్మ సంస్థాపకౌ లోకానాం హితకారిణౌ త్రిభువనే మాన్యౌ శరణ్యాకరౌ రాధాకృష్ణ పదారవింద భజనానందేన మత్తాలికౌ వందే రూప సనాతనౌ రఘుయుగౌ శ్రీజీవ గోపాలకౌ. శ్రీ శ్రీ షడ్గోస్వాములకు జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. వాయిస్ ఓకేనా మాతాజీ? క్లియర్గా ఉందా? క్లియర్గానే ఉంది ప్రభుజీ. ధన్యవాదాలు. ఓకే, హరే కృష్ణ. ఎవరైనా చెప్తారా చూడకుండా ఈ బిందువు నేర్చుకున్నారా? నేర్చుకోండి. ఫస్ట్ 4 బిందువులు అంటే మొత్తం కంఠస్థం చేయవలసిన బిందువులే, కనీసం మొదటి 4 అలాగే. ఓకే, హరే కృష్ణ. వాచో వేగం మనస క్రోధ వేగం జిహ్వా వేగముదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వమపి మాం పృథివీం సశిష్యాత్. మాతాజీ, మొన్న ఎవరైతే చదవలేదో వాళ్ళు హ్యాండ్ రైజ్ చేయండి. ఈ బిందువు ఎవరైతే చదవలేదో వాళ్ళు ఒక 2 హ్యాండ్ రైజ్ చేయండి. శైలజ మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. వాచో వేగం మనస్స క్రోధ వేగం జిహ్వా వేగం ఉదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వమపి మాం పృథివీం సశిష్యాత్. హరే హరే కృష్ణ.
హరే కృష్ణ. ఆ, మాతాజీ ఎవరు హ్యాండ్ రైజ్ చేశారు అన్మ్యూట్ చేసుకోండి. రియల్మీ అని ఉన్నారు, మీ నేమ్ రీనేమ్ చేసుకోండి, అన్మ్యూట్ చేసుకోండి మాతాజీ. హరే హరే కృష్ణ. కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే హరే కృష్ణ ప్రభుజీ. శ్లోకము ప్రభుజీ. ఎస్ మాతాజీ, బిందు చదవండి. వాచో వేగం మనసః క్రోధ వేగం జిహ్వా వేగముదోరస్త వేగం ఏతాన్ వేగాన్ విషహేత ధీరః సర్వమాపిహం పృథివీం స శిష్యాత్. థ్యాంక్ యూ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. మీ పేరు మాతాజీ? ప్రభుజీ ఇప్పుడే జాయిన్ అయ్యాను, రీనేమ్ చేయలేదు ప్రభుజీ. మీ పేరు మాతాజీ? డైలీ చేయాల్సి వస్తుంది ప్రభుజీ. మీ పేరు మాతాజీ? నాగమణి మాతాజీ ప్రభుజీ. ఓకే ఓకే, సరే ఇది రోజు ఎప్పటికప్పుడు చేయాల్సి వస్తుంది. నేను గబక్కన ఇప్పుడే టైం అయిందని జాయిన్ అయ్యాను ప్రభుజీ. ఓకే ఓకే, పర్లేదు మాతాజీ. హరే కృష్ణ. థ్యాంక్ యూ ప్రభు, థ్యాంక్ యూ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. అనువాదము: ఆత్మ సంయమనం అంటే ఇంద్రియ నిగ్రహం గల ఏ వ్యక్తి అయినా వాక్కు మాటలు యొక్క వేగమును, మనస్సు యొక్క కోరికలను, క్రోధమును నియంత్రించి జిహ్వ యొక్క వేగమును, ఉదరము మరియు జనేంద్రియాలను నియంత్రించగలడో అట్టి ధీరుడు ప్రపంచమంతటా శిష్యులను చేసుకున్నటకు యోగ్యుడగును. మనం ఇందులో మొత్తం 6: వాచో వేగం, తర్వాత మనస వేగం, తర్వాత క్రోధ వేగం, జిహ్వా వేగం, ఉదర ఉపస్థ వేగం. మనం ఆల్రెడీ మొదటి 3 అనేది చూడడం జరిగింది. వాచో వేగం, మనసా వేగం, క్రోధ వేగం, ఈ మూడింటిని చూసాము. జిహ్వ, ఉదర, ఉపస్థ, వీటి గురించి ఇవాళ కొంతవరకు అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఓకే, ఇక్కడి నుంచి మనం చదవాలి. ఉమామాతాజీ ఇందాక హ్యాండ్ రైజ్ చేశారు, చదువుతారా? హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ఇక్కడి నుంచి చదవండి. హరే కృష్ణ. జిహ్వ చాపల్యం గురించి చదవండి. జిహ్వ చాపల్యం గురించి చదువుతాను ప్రభు. జిహ్వ చాపల్యం గురించి ఆలోచిస్తే రుచిగా ఉండే పదార్థాలను నాలుకకు తినాలనిపించడం మనకందరికీ అనుభవపూర్వకమైన విషయమే. సాధారణముగా మనం జిహ్వను దాని ఇష్ట ప్రకారం తినేందుకు అంగీకరించకుండా దానికి ప్రసాదం సమకూర్చుతూ నియంత్రించాలి. భక్తుని స్వభావమేనగా అతడు శ్రీకృష్ణుడు తనకు ప్రసాదాన్ని ప్రసాదించినప్పుడే స్వీకరిస్తాడు. కనుక జిహ్వ చాపల్యాన్ని లేక జిహ్వా వేగాన్ని నియంత్రించుటకు ఇదే మార్గం. ఎవరైనాను నియమిత సమయములలో ప్రసాదాన్ని గ్రహించాలి. మిఠాయి దుకాణములలో, భోజనశాలలో జిహ్వ చాపల్యాన్ని తృప్తిపరచు కొనుటకు తృప్తిపరచుకొనుటకు, కడుపు నింపుకొనుటకు భుజించరాదు. ప్రసాదాన్ని మాత్రమే భుజించాలనే నియమాన్ని కట్టుబడినచో నాలుక వేగాన్ని, ఉదర వేగాన్ని నియంత్రించవచ్చును. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. ఇక్కడ జిహ్వ చాపల్యం గురించి అంటే మన నాలుక యొక్క వేగం అన్నమాట. మనకి ఈ జిహ్వ చాపల్యం గురించి ఆలోచిస్తే ఎక్కువగా ఎప్పుడు కూడా నాలుగు ఏంటంటే ఏదో ఒక రుచిగా ఉండే పదార్థాలని తినాలని ఎప్పుడు కూడా ఆలోచిస్తూనే ఉంటుంది. ఇది అందరికీ కూడా మనకి తెలిసిన విషయమే. కానీ మనం ఏంటంటే ఆ నాలుకని తన ఇష్టం వచ్చినట్లుగా వదిలేయకూడదు. దాన్ని చాలా జాగ్రత్తగా, అంటే ఏది తీసుకోవాలి, ఏది తీసుకోకూడదు అనేది మనం దానికి తెలుపుతూ, అంటే మన అవగాహన దానికి ఇస్తూ మనం దాన్ని నియంత్రించాలన్నమాట. కాబట్టి భక్తుడు ఏమో ఆలోచిస్తాడంటే ఎప్పుడు కూడా భగవంతుడు సమర్పించిన అంటే నైవేద్యం ఏది ఉంటుందో దాన్ని ప్రసాదంగా తీసుకుని అప్పుడు స్వీకరిస్తాడు. కాబట్టి ఆ జిహ్వ చాపల్యాన్ని లేక ఆ జిహ్వ వేగాన్ని నియంత్రించడానికి ఇదే చాలా ఉత్తమమైన మార్గం అన్నమాట. అందుకే మనకి 3వ అధ్యాయంలో శ్రీకృష్ణ భగవాన్ కూడా భగవద్గీతలో చెప్తారు, యజ్ఞశిష్టాశినస్సంతో ముచ్యంతే సర్వకిల్బిషై భుంజతే తే త్వఘం పాప ఏ పచంత్యాత్మకారణాత్. అంటే ఎవరైతే ఆ మొట్టమొదటగా యజ్ఞానికి సంబంధించిన ఆహారం ఏదైతే ఉంటుందో దానిని భగవంతునికి సమర్పించకుండా తీసుకుంటారో వాళ్ళు ఏమంటున్నారు? త్వగం పాప, వాళ్ళు పాపాన్నే తీసుకున్నట్లు అనమాట. కాబట్టి ఎవరైతే మనం భగవంతునికి సమర్పించి దాన్ని తీసుకుంటున్నామో
అది ప్రసాదం అవుతుంది. అలా కాకుండా వాళ్ళ కోరిక ప్రకారం వాళ్ళ కోరిక తీర్చుకోవడానికి ఇంద్రియ తృప్తి కోసము ఇట్లా తీసుకుంటూ ఉంటే అది జిహ్వ చాపల్యం అవుతుంది అనమాట. కాబట్టి మనం భగవంతుడికి సమర్పించామంటే దాంట్లో ఉన్న దోషాలన్నీ కూడా పోతాయి. అప్పుడు అది ప్రసాదం అవుతుంది. మనం ఇన్కమింగ్ ఏదైతే ఇస్తామో అవుట్ గోయింగ్ అదే వస్తుంది కదా. కాబట్టి మనం భగవంతుని యొక్క ప్రసాదాన్ని స్వీకరిస్తూ ఉంటే మనకి మనం ఉండే గుణం కూడా సత్వగుణము, విశుద్ధ సత్వగుణం అనేది మనకి అలవాటు అవుతుంది అనమాట. అలాగే కొంతమంది ఏం చేస్తారు, ఎక్కడ పడితే అక్కడ బయట దుకాణాల్లో, ఎందుకంటే వాళ్ళు ఎటువంటి నూనె వాడుతున్నారో, ఎటువంటి నెయ్యి వాడుతున్నారో, ఎంత కల్తీలు జరుగుతున్నాయి మనం చూస్తూనే ఉన్నాము. అలాగే హోటల్స్, రోజు ఏదో ఒక హోటల్ మీద రైడ్ జరుగుతూనే ఉంది. ఈ హోటల్లో కుళ్ళిపోయిన ఆహారం అని, లేకపోతే దాంట్లో ఆ మాంసము ఈ మాంసము ఇట్లా కలిపేశారని మనం ఇంత చూస్తూనే ఉన్నాము. కానీ చాలామంది బయట ఇంకా మనం ఎప్పుడైనా హోటల్స్ చూసామంటే చాలా రష్గా ఉంటూ ఉంటాయి అన్నమాట. అంటే ఇంత చూస్తున్నా కూడా ఇంకా అక్కడక్కడే జనం అనేది ఉంటూ తింటూ ఉంటారు. మరి భగవంతుడు మనకేం చెప్పారు భగవద్గీతలో, పత్రం పుష్పం ఫలం తోయం యోమే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. అంటే ప్రేమతో నాకు పత్రం పుష్పం ఫలం తోయం, ఇవి చాలా సింపుల్. కాబట్టి వీటిలో మీకు ఏది ఇవ్వగలరో అది ఇవ్వండి, ఏది లేకపోతే ఆఖరికి కనీసం వాటర్. కాబట్టి వాటిని ప్రేమతో గనక సమర్పిస్తే నేను చాలా ఆనందంగా స్వీకరిస్తానని భగవంతుడు చెప్పారు. కానీ మనం ఏంటంటే ఇప్పుడు ఇట్లా చెప్పినట్లుగా ఈ భోజనశాలల్లోనూ దుకాణాల్లోనూ అభక్తులు అనమాట. అంటే వాళ్ళు ఎటువంటి ఆలోచనలతో చేస్తూ ఉంటారో అటువంటి ఆ గుణం అనేది ఆహారంలో కలిసిపోతూ ఉంటుంది అనమాట. మనకి సైన్స్ ప్రకారంగా కూడా చెప్తూ ఉంటారు. కాబట్టి మనం కూడా ఈ ఆహారం తీసుకునే విషయంలో చాలా జాగ్రత్తగా ఉండాలి. ఎందుకు అంటే ఇప్పుడు ఆ హోటల్స్లో చేసే వాళ్ళ దగ్గర మనకి ఆనందంగా అది ఇవ్వాలి, మనకి ఆరోగ్యం ఇవ్వాలి అని చాలా వరకు చేయరనమాట. వాళ్ళంతా ఏంటంటే వాళ్ళకి అది ఒక వ్యాపారం, మరి వాళ్ళకి సంపాదన కావాలి, వాటి కోసం వాళ్ళు చేస్తూ ఉంటారు. మరి ఆ చేసేటప్పుడు ఆ చేసే వ్యక్తి ఏ ఆలోచనతో అయితే ఆ వంటకాన్ని చేస్తూ ఉంటాడో మరి తీసుకున్న వాళ్ళకి కూడా అటువంటి ఆలోచనలే పెరుగుతూ ఉంటాయి అన్నమాట. కాబట్టి ఆ విషయంలో కూడా మనం చాలా జాగ్రత్తగా ఉండాలి. ఇదే విధంగా జననేంద్రియాల వేగాన్ని, సంభోగ వాంఛను అనవసరంగా ఉపయోగించకుండా నియంత్రించవచ్చును. ఇంకేమైనా చదువుతారా మాతాజీ? హ్యాండ్ రైజ్ చేయండి. పద్మజ మాతాజీ చదవండి. హరే కృష్ణ ప్రభు, దండవత్ ప్రణామం. ఇదే విధంగా జననేంద్రియాల వేగాన్ని, సంభోగ వాంఛనను అనవసరంగా ఉపయోగించకుండా నియంత్రించవచ్చును. కృష్ణ చైతన్యవంతుడైన శిశువును పొందుట కొరకే జననేంద్రియాలను ఉపయోగించాలి, లేనితో ఉపయోగించరాదు. జననేంద్రియాల తృప్తి కొరకు కాకుండా కృష్ణ చైతన్యం గల శిశువులను పొందుటకే కృష్ణ చైతన్యోద్యమం వివాహాన్ని ప్రోత్సహిస్తుంది. పిల్లలు కాస్త పెరగగానే బృందావనంలో గల మా గురుకుల పాఠశాలలకు పంపిస్తారు. అక్కడ వారందరికీ సంపూర్ణంగా కృష్ణ చైతన్యవంతులైన భక్తులయ్యేందుకు కావలసిన శిక్షణనిస్తారు. కృష్ణ చైతన్యవంతులైన అటువంటి పిల్లలు ఎంతో అవసరం. ఎవరైనా కృష్ణ చైతన్యవంతులైన పిల్లలను పొందగలిగితే అలాంటి వారు జననేంద్రియాలను ఉపయోగించవచ్చు. హరే కృష్ణ. హరే కృష్ణ. ఈ విధంగా కృష్ణ చైతన్య విధానాలతో ఇంద్రియాలను పూర్తిగా నియంత్రించుటను అభ్యసించినట్టు వ్యక్తి ప్రామాణికమైన ఆధ్యాత్మిక ఆచార్యునిగా ఉండుటకు అర్హుడవుతాడు. ఇప్పుడు ఇక్కడ ఏం చెప్తున్నారంటే, మనం కూడా ఇందాక చెప్పుకున్నట్లుగా ఉదర ఉపస్థ వేగం, ఇప్పుడు జిహ్వా వేగం మనం ఏదైతే తీసుకుంటామో దాన్ని బట్టి మనకి ఆ ఉదరం అనేది పనిచేస్తూ ఉంటుంది. అంటే మనం ఇష్టం వచ్చినట్లు ఆ ఉదరానికి ఆహారాన్ని ఇచ్చేస్తూ ఉన్నాం అనుకోండి, దానికి సంబంధించిన జబ్బులు అనేవి కూడా వచ్చేస్తూ ఉంటాయి. అలాగే దానివల్ల ఏమవుతుంది, జెంటల్స్ అంటే మన జననేంద్రియాల వేగాన్ని కూడా మనం కంట్రోల్ చేసుకోలేము. అలాగే ఎవరైతే ఇప్పుడు మనకి అక్రమ సంభోగాలు, అక్రమ వ్యవహారాలు, కానీ మనకి కృష్ణ చైతన్యంలో ఏం చెప్తారు, మీరు ఈ యొక్క జననేంద్రియాలను ఉపయోగించాలి అంటే వివాహం చేసుకోవాలి. అలాగే కృష్ణ చైతన్యం కోసం, కృష్ణ చైతన్య అభివృద్ధి కోసం, అలాగే మనం పిల్లల్ని కూడా భక్తి మార్గంలో తీసుకురావడానికి అటువంటి పిల్లల్ని ఉత్పత్తి చేయాలన్నమాట. అంతేగాని ఆ యొక్క జననేంద్రియాల యొక్క కోరికలను తీర్చడానికి
విపరీతంగా ఉపయోగించరాదు. అలాగే ఆ యొక్క కృష్ణ చైతన్యవంతులైన శిశువు వచ్చిన తర్వాత కూడా వాళ్ళని ఏంటంటే ఈ యొక్క ఏదైతే ఆధ్యాత్మికమైన మార్గం ఉందో, ఎందుకు మనం తెలుసుకుంటున్నాం ఏది తప్పు ఏది కరెక్టు అని. కాబట్టి అటువంటి వాళ్ళను కూడా అంటే అటువంటి మన పిల్లల్ని కూడా అటు ఏదైతే మార్గం ఉందో కృష్ణ చైతన్యం అనే ఈ యొక్క గొప్ప మార్గం ఏదైతే ఉందో అటువంటి వాటిలో మనము పంపించడానికి, అలాగే వాళ్ళకు కూడా ఈ కృష్ణ చైతన్యవంతులుగా తీర్చిదిద్దడానికి మనవంతుగా మనం ప్రయత్నం చేస్తూ ఉండాలి. అప్పుడేమవుతుంది, ప్రామాణికమైన ఆధ్యాత్మిక ఆచార్యుడిగా అంటే ఈ మనం ఇంతవరకు చూసాం కదా, ఈ 6 వేగాలను ఎవరైతే కంట్రోల్ చేసుకుంటారో అట్టివాడు ఏంటంటే ప్రామాణికమైన ఆధ్యాత్మిక ఆచార్యునిగా ఉండకు అరుడవుతాడు. లేకపోతే చాలామంది చెప్తూ ఉంటారు, నేను గురువుని, నేను ఆ సిద్ధి పొందాను ఈ సిద్ధి పొందాను కాబట్టి మీరందరూ నాకు దాసులు అవ్వాలి, నేను భగవంతుని అని కూడా చెప్పేస్తూ ఉంటారు కొంతమంది. కానీ ఇక్కడ ఆధ్యాత్మిక ఆచార్యుగా ఉండడానికే ఈ 4 కంట్రోల్స్ అనేవి చాలా అంటే ఆ వేగాన్ని నియంత్రించడం అనేది చాలా చాలా అది అవసరం అనమాట. కానీ అటువంటివి కూడా చేయకుండా మేమే గురువులు అని చెప్పుకుంటూ ఉంటారు చాలామంది. అటువంటి వాళ్ళని అనుకరించకూడదు అని కూడా చెప్తున్నారు. పద్మావతి మాతాజీ ఈ పారాగ్రాఫ్ చదవండి. హరే కృష్ణ ప్రభుజీ. ఈ విధంగా కృష్ణ చైతన్య విధానాలతో ఇంద్రియాలను పూర్తిగా నియంత్రించుటను అభ్యసించినట్టి వ్యక్తి ప్రామాణికమైన ఆధ్యాత్మిక ఆచార్యునిగా ఉండుటకు అర్హుడవును. మన భౌతిక అనగా దేహ భావన 3 రకాలైన ప్రేరణలను వాగ్వేదం, మనోవేగం, శరీర వేగాలను కలిగిస్తుందని పరమ పూజ్యులైన శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూరు ఉపదేశామృతంకు వ్రాసిన అనువృత్తి వివరణలో పేర్కొన్నారు. జీవి ఈ 3 రకాల వేగాలకు దాసుడైనప్పుడు అతని జీవితం అమంగళకరమగును. ఈ వేగాలను అరికట్టుటకు ప్రయత్నించే వానిని తపస్వి అంటారు. అటువంటి తపస్సుతో దేవాది దేవుని బాహ్యశక్తి అయిన భౌతిక శక్తికి దాసుడగుటను అధిగమించవచ్చును. ధన్యవాదాలు. హరే కృష్ణ. ఓకే, నెక్స్ట్ చూద్దాం. హరే కృష్ణ. హరే కృష్ణ. మనకు అలాగే ఈ భౌతిక దేహ భావంలో 3 రకాలు అనమాట. వాక్కు వేగం, అలాగే మనసు వేగం, అలాగే శరీర వేగాలు. అందుకే మనకి మనస వాచ కర్మ అంటూ ఉంటాం కదా. మరి మనం దేహంతోనే కర్మలని చేస్తూ ఉంటాం. అంటే అందుకే ఈ 3టిని కూడా చాలా జాగ్రత్తగా ఉంచాలి. అందులోనూ జిహ్వ, ఈ నాలుక అనేది ఏదైతే ఉందో, వాక్ అవ్వచ్చు, మనం తీసుకునే ఫుడ్ అవ్వచ్చు, ఇది చాలా కంట్రోల్ చేయాలి. అందుకే మనం నాలుకను కనుక కంట్రోల్ చేయగలిగితే ఈ మిగతా అన్నిటిని కూడా కంట్రోల్ చేయడం చాలా ఈజీ అవుతుంది. మరి మనం ఆ నాలుకని దేంట్లో వినియోగించాలి? అందుకే చెప్తారు, అది భగవంతుని యొక్క కార్యంలో. అంటే ఆఖరికి మనం ప్రసాదం తీసుకోవడం అనేది కూడా ఒక సేవనే, భగవంతుని యొక్క సేవ. అందుకే అట్లీస్ట్ మనం భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వాలి అనుకుంటే మనం మొదట్లో ఉన్నప్పుడు కొన్ని అన్నీ చేయడానికి వీలు కాకపోవచ్చు. మనం ఆల్రెడీ ఉన్న పరిస్థితుల్లో మనం ఒక్కసారిగా మారాలంటే అది చాలా ఇబ్బంది అవ్వచ్చు. అందుకని మొదటగా ఏం చేయాలి, అట్లీస్ట్ మనం ఆ నాలుకకి ఏదైతే ఉందో, అంటే ఈ విపరీతమైన, మనం ఇంతకుముందు కూడా చెప్పుకున్నాం కదా, ఒక కప్ప ఏదైతే ఉందో ఇష్టం వచ్చినట్లుగా, అంటే ఆ వానాకాలంలో ముఖ్యంగా ఏం చేస్తుంది, కొంచెం వాన పడగానే బెక్కమని అరుస్తూ ఉంటుంది అనమాట. దానివల్ల ఏమవుతుంది, అటువైపు రావాలనే లేని ఆలోచన ఉన్న ఆ పాము కూడా అక్కడికి వచ్చేసి దాన్ని మింగేస్తుంది. కాబట్టి మనం ఏం చేయాలి, అనవసరమైన వ్యర్థ మాటలు అనేవి తగ్గించుకోవాలి. మనం చూస్తూ ఉంటాం, ట్రైన్ జర్నీలోనో బస్ జర్నీలోనో చేస్తూ ఉంటాం. అప్పుడు ఎక్కువగా కొంతమంది ఏం చేస్తూ ఉంటారంటే ఏదో ఒక రాజకీయాల విషయాలు, లేకపోతే స్పోర్ట్స్ అని, సినిమాలని, ఏదో ఒకటి అవసరం లేదు టైం పాస్కి అన్నట్లుగా మొదలు పెడతారు. తర్వాత వాళ్ళు ఏంటంటే నాకు ఇంత నాలెడ్జ్ ఉంది అంత నాలెడ్జ్ ఉందని అంటే వాళ్ళు వ్యక్తపరచుకోవడానికి చాలా ప్రయత్నం చేస్తూ ఉంటారనమాట. అక్కడ అసలు అవసరమే లేని మ్యాటర్స్ అన్ని కూడా మాట్లాడుతూ ఉంటారు. ఒక ఇద్దరితో డిస్కషన్ అనేది మొదలుపెట్టి అందరికీ వినపడాలి, అందరూ నేను చెప్పేది వినాలి అన్నట్లుగా కోరుకుంటూ ఉంటారనమాట. అదంతా ఏంటంటే వ్యర్థం, అది అవసరం లేని పని. తర్వాత ఏమవుతుంది, అక్కడ ఎవరన్నా వాళ్ళకి ఆపోజిట్గా, అంటే వాళ్ళకి నచ్చింది ఇంకొక నచ్చలేదు అనుకోండి,
వాళ్ళు ఇంకో రకంగా మాట్లాడతారు. అప్పుడు వాళ్ళిద్దరికి ఏమవుతుంది, ఫస్ట్ ఏదో నార్మల్గా స్టార్ట్ అయింది, తర్వాత వాళ్ళిద్దరికి గొడవలాగా స్టార్ట్ అవుతుంది, తర్వాత ఒక పెద్ద డిబేట్ లాగా స్టార్ట్ అవుతుంది, తర్వాత అది పెద్ద గొడవ అవ్వచ్చు, తర్వాత అది ఎక్కడికో వెళ్ళొచ్చు అనమాట. ఇదంతా కూడా ఏంటి, వ్యర్థం. కాబట్టి మరి మనం ఆ నాలుగని, ఆ వేగాన్ని కంట్రోల్ చేసుకోవాలి అంటే నాలుగుకి మనం భగవంతుని యొక్క నామాన్ని ఇవ్వాలి, అలాగే భగవంతుని యొక్క ప్రసాదాన్ని ఇవ్వాలి. అప్పుడు ఇవన్నీ కూడా, ఆ వాక్ అనేది, అలాగే శరీరం అనేది, మనసు అనేది, వీటన్నిటిని కూడా కంట్రోల్ చేయగలుగుతాం. మరి మనసుని ఎలా కంట్రోల్ చేయాలి, మీకు ఇంతకుముందు కూడా మనకి చెప్పాం కదా, ఒక గుర్తుందా? మనసుని ఎలా కంట్రోల్ చేయాలి, మనం మనసుకి ఏమి ఇవ్వాలి? మనహత్రాయతే ఇది మంత్ర. హరే హరే కృష్ణ జపం ఇవ్వాలి ప్రభుజీ. హరే కృష్ణ. మనము భగవంతుని యొక్క నామాన్ని కనుక మనం నాలుకకి ఇచ్చామనుకోండి, ఇవన్నీ కూడా కంట్రోల్ అవుతాయి అనమాట. అంటే వ్యర్థంగా మాట్లాడే మాటలన్నీ కూడా కంట్రోల్ అవుతాయి అనమాట. అందుకే మనకి భక్తిరసామృత సింధులోనే ప్రభు గోస్వామి చెప్తారు, సేవోన్ముఖే హి జిహ్వాదౌ స్వయమేవ స్ఫురత్యదా అని. అంటే మనం భగవంతుని తెలుసుకోవాలి. భగవంతుని తెలుసుకోవాలంటే మనం సేవ చేయాలి. మరి ఎటువంటి సేవ చేయాలి? నాలుకతో మనం ఆరంభించాలి. కారణం అంటే చెవితో కూడా ఆరంభించాలి. మరి నాలుకతో, ఇక్కడున్న వీటిలో చూస్తే నాలుగు చాలా ఇంపార్టెంట్ అని చెప్పాం కదా. మరి ఆ సేవ అనేసరికి మనం ఏం ఆలోచిస్తామంటే మన కాళ్ళతో చేయాలి, మన చేతులతో చేయాలి, ఇవే గుర్తొస్తాయి. కానీ భగవంతుని యొక్క సేవలో మనం నాలుకని కూడా ఆరంభంలో ఉపయోగించవచ్చు. అక్కడ కూడా చెప్తారు, అత శ్రీకృష్ణ నామాది నా భవేద్ గ్రాహ్యమింద్రియై. అంటే శ్రీకృష్ణుని నామ రూప గుణాలు మనం అర్థం చేసుకోలేము పూర్తిగా. ఉదాహరణకు మనం హరే కృష్ణ మహామంత్రాన్ని కీర్తిస్తున్నాం, కానీ చాలా వరకు ఏంటంటే దాని అర్థం ఏంటో తెలియదు. అలాగే ఆ నామానికి ఉన్న అర్థాలు తెలియకపోవచ్చు. నామధ్వని కూడా చాలామంది వింటున్నారు, మరి వాళ్ళందరూ కూడా కృష్ణ భక్తులు అవ్వలేరు. కానీ మనం ఎప్పుడైతే మెల్లమెల్లగా మెటీరియల్గా అయినా లేకపోతే మెకానికల్గా అయినా ఇస్తూ ఉంటామో అప్పుడు జిహ్వాదవ్ అంటే ఆ నాలుక భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వడం మొదలవుతూ ఉంటుంది. అందుకే ప్రభుపాదులు వారు చెప్తూ ఉంటారనమాట, హరే కృష్ణ మహామంత్రాన్ని జపిస్తూ ఉండండి. మేము ప్రతి ఒక్కరిని కూడా రిక్వెస్ట్ చేస్తున్నాం, ప్రతి ఒక్కరిని కూడా అడుగుతున్నాము. అది నాలుగుతో ఆరంభించడం అవుతుంది. అలాగే ప్రసాదం తీసుకోండి, భగవంతుని యొక్క మందిరాలకు వెళ్ళండి, లేకపోతే ఇంట్లోనే మనం ఏదైతే తీసుకోవాలనుకుంటున్నామో అవన్నీ శుభ్రంగా స్నానం చేసి చాలా శుభ్రంగా వండి అవి భగవంతుడికి సమర్పించి మనం దాని కనుక మనం తీసుకున్నాం అనుకోండి, అది కూడా మనం నాలుగుతో చేసే సేవనే అవుతుంది. ఎందుకంటే మనం నాలుగుకి భగవంతుని యొక్క ప్రసాదాన్ని ఇస్తున్నాం కాబట్టి. అలాగే ఇంకెక్కడ ఏం చెప్తున్నారు, భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారు ఈ ఉపదేశామృతంకు రాసిన అనువృత్తి వివరంలో ఇవన్నీ కూడా పేర్కొన్నారు. ఈ 3 వాగ్వేగం, మనోవేగం, శరీర వేగాలని అని చెప్పారనమాట. అలాగే ఈ 3 వేగాలని అరికట్టడానికి తపస్వి అంటే తపస్సుతో దేవదేవుని యొక్క బాహ్య శక్తి అయిన భౌతిక శక్తికి దాసుడవుటను అధిగమించవచ్చు. మనం ఇంతకు ముందు కూడా తెలుసుకున్నాము. మనం ఏంటంటే తటస్థం అంటే భగవంతుడికి 3 శక్తులు ఉన్నాయి. ఒకటి యోగమాయ, 2 తటస్థ మనము, అలాగే మహామాయ అంటే భౌతిక శక్తి అనమాట. మనం అందుకే భౌతిక శక్తి యొక్క దాసుడు అయిపోయామనుకోండి, ఈ భౌతిక లోకంలోనే ఇబ్బందులు పడుతూ ఆ త్రివిధ తాపాలతోటి అలాగే జన్మ మృత్యువులతోటి ఇబ్బంది పడుతూ ఉండాలి. కానీ ఎప్పుడైతే మనం యోగమాయ అంటే భగవంతుని యొక్క ఆంతరింగిక శక్తి ఏదైతే ఉందో అటువైపు కనుక వెళ్ళాము అంటే మనం భక్తులు అవడానికి, అలాగే ఈ యొక్క గోస్వామి అనే స్టేజ్కి వెళ్ళడానికి కూడా ఈజీ అవుతుంది. అందుకే ఈ వేగాల్ని అరికట్టడానికి ప్రయత్నించే వాళ్ళు ఏమంటున్నారు ఇక్కడ, తపస్వి అని అంటున్నారు. స్వాతి మాతాజీ చదవండి వాగ్వేగం గురించి. హరే కృష్ణ ప్రభుజీ. వాగ్వేగం గురించి చెప్పవలసి వచ్చినప్పుడు మాయావాది, సాత్వికుల లేక కామ్యకర్మల అంటే కర్మకాండల పట్ల ఆసక్తి గల వ్యక్తుల గురించి, ఎట్టి నియమ నిబంధనలు లేకుండా జీవితంలో భోగాలను అనుభవించాలనుకునే భౌతికవాదుల వ్యర్థమైన మాటల గురించి ప్రస్తావించారు. అలాంటి మాటలు లేక సాహిత్యం వాగ్వేగానికి ప్రత్యక్ష నిదర్శనాలు. చాలా మంది అర్థం లేకుండా మాట్లాడుతుంటారు, ఉపయోగం లేని గ్రంథాలు ఎన్నింటినో రచిస్తుంటారు. ఇదంతా వాగ్వేగానికి ఫలితమే. ఇలాంటి స్వభావాన్ని అరికట్టుటకు మనం మన వాక్కును
వాక్కును శ్రీకృష్ణునికి సంబంధించిన విషయాలను చర్చించుట వైపుకు మరల్చాలి. శ్రీమద్ భాగవతం 1.5.10 అండ్ 11 ఇలా వివరించబడింది. ఓకే మాతాజీ, హరే కృష్ణ, ధన్యవాదాలు. అలాగే మనం ఈ వాక్ యొక్క వేగం గురించి చెప్పాల్సి వచ్చినప్పుడు నిరాకారవాది అంటే మాయావాదులు ఏమంటూ ఉంటారంటే ఆ కర్మకాండలు మనం చూస్తాము భగవద్గీతలో కూడా భోగైశ్వర్య ప్రసక్తానాం తయా ప్రకృత చేతసాం అంటే చాలా చాలా కర్మకాండల పట్ల ఆసక్తి గల వ్యక్తుల గురించి ఎటువంటి నియమ నిబంధనలు లేకుండా జీవితంలో భోగాలు అనుభవించాలనుకునే భౌతికవాదులు వ్యర్థమైన మాటల గురించి ప్రస్తావిస్తూ ఉంటారు. మనం చూసాం కదా, ఇందాక ఒక సపోజ్ ప్రయాణంలో ఉన్నప్పుడు ఇటువంటివి జరుగుతూ ఉంటాయి. లేదు మనం ఖాళీగా ఉన్నాము, ఎవరో తెలిసిన వాళ్ళు కలిశారు, ఫస్ట్ మనం మాట్లాడుకునే 2-3 మాటలు మాత్రమే చాలా ఇంపార్టెంట్ ఉంటాయి. ఎలా ఉన్నారు, బాగున్నారు, ఇట్లా తర్వాత అంతా కూడా మన రాజకీయం వైపు వాటి వైపే వెళ్తూ ఉంటుందన్నమాట. కాబట్టి అలాంటి మాటలు లేక సాహిత్యం వాక్వేగానికి ప్రత్యక్ష నిదర్శనాలు. అంటే అది మనము ఆ మాటల్ని అంటే మన మాటల్ని మనమే కంట్రోల్ చేసుకోలేము. ఇంకొకసారి అంటే మనకు తెలియకుండా మనం ఏదో అంటాము, తర్వాత దానికి సంబంధించి చాలా చాలా ఇబ్బంది అనేది మళ్ళీ మనమే పడుతూ ఉంటాము. కాబట్టి ఉపయోగం లేని గ్రంథాలు ఎన్నింటితో చాలామంది రచిస్తూ ఉంటారు. ఎలా ధనవంతుడు అవ్వాలి, లేకపోతే నవలలని, లేకపోతే అశ్లీలమైన సాహిత్యాన్ని, ఇలా చాలామంది రచిస్తూ ఉంటారు. ఎందుకు పనికిరానివి, ఏదో ఆ కాసేపు టైంపాస్ అన్నట్లు చదవడానికి ఉండేవి ఇట్లా రాస్తూ ఉంటారు. అందుకే ఇక్కడ మనకి శ్రీమద్ భాగవతంలో చెప్తున్నారు, నయద్వచిత్రపదం హరేర్యశో జగత్ పవిత్రం ప్రగృణీత కర్హిచిత్ తద్వాయసం తీర్థముశంతి మానస నయత్ర హంసా నిరమంత్యుచిక్షయా. అంటే సమస్త ప్రపంచ వాతావరణాన్ని పవిత్రం చేయగల భగవంతుని వైభవాలను వర్ణించని వాక్కులు మహాత్ములైన వారిచే వాయస అంటే ఏంటంటే కాకుల తీర్థాలుగా పరిగణింపబడును. ఇక్కడ మనం చూస్తే తద్వాయసం తీర్థం ఉశంతి మానస అంటే ఈ యొక్క అది ఏదైతే ఉందో వాయసం అంటే కాకుల తీర్థాలుగా పరిగణింపబడును. పరమహంసులైన వారు యథార్థమునకు దివ్యధామములలో వసించు వారు గనుక అట్టి వాయస తీర్థములందు ఆనందమును పొందలేరు. అంటే ఇక్కడ ఏం చెప్తున్నారంటే పరమహంసలు అంటే హంసలు కాకులు ఒకే తరగతికి చెందినవి కాదు. అంటే కామ్యకర్మరతులు అంటే ఎక్కువగా భోగాలను అనుభవించాలి అని ఎక్కువగా కష్టపడుతూ ఎక్కువగా సంపాదిస్తూ ఉండేవాళ్ళు, ఎక్కువగా రజోగుణ స్వభావం కలిగిన వాళ్ళు కాకులతో పోల్చబడుతూ ఉంటారనమాట. కానీ పరమహంసులైన మహాత్ములేమో ఈ హంసలతో పోల్చబడుతూ ఉంటారు. మనం ఏదైతే చెత్త చెదారం ఇటువంటి వ్యర్థాన్ని పడవేస్తూ ఉంటాము, మనం ఇక్కడ చూస్తే మనము ఆ చెత్త చెదారము ఏదైతే వ్యర్థాన్ని పడేస్తూ ఉంటామో కాకులు అక్కడ చాలా చక్కగా ఆనందంగా మళ్ళీ ఒకటొకటి పోటీ పడుతూ మేమే తినాలి అన్నట్లుగా తింటూ ఉంటాయి. ఇదంతా ఏంటంటే రజోగుణంలో ఉండే వాళ్ళు కూడా సేమ్ ఇట్లాగే ఇంకా సంపాదించాలి, లేకపోతే ఆ వాయస తీర్థం అనమాట. అంటే ఏదైతే వ్యర్థమైంది ఏదైతే ఉందో దాన్ని తీసుకుని అక్కడే ఆనందం పొందాలి. ఒక రకంగా చూస్తే మగు అని మధిర ఇట్లా వీటి పట్ల చాలా అనురక్తులై ఉంటూ ఉంటారు. అటువంటి ప్రాంతాల్లో ఉంటే కాకులు ఉండే ప్రాంతాల్లో మనం చూస్తే హంసలు అనేవి ఇటువంటి ప్రాంతాల్లో ఉండవు. చక్కగా రంగుల సౌందర్యంగా ఉండి, మనం ఇక్కడ ఈ ఫోటో చూస్తే ఇట్లా రంగుల సౌందర్యంగా ఉండి వాటర్ చాలా స్వచ్ఛంగా, అలాగే తామర పువ్వులు, నిర్మలమైన నీళ్లు ఇటువంటి స్థానాల్లో అవి మనకి కనిపిస్తూ ఉంటాయి అన్నమాట. మరి ఈ యొక్క కాకి చూస్తే ఇట్లాగు, హంస చూస్తే ఇట్లాగు. అలాగే లౌకికంగా ఆలోచించే వాళ్ళు ఏంటంటే వ్యర్థమైన వాటిని ఎక్కువగా ఆలోచిస్తూ, అంటే రజోగుణంలో ఉండే వాళ్ళు ఎక్కువగా ఇటువంటివి తీసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు. కానీ ఆ పరమహంస స్టేజ్ మనం చెప్పుకున్నాం కదా, గోస్వాములు, పరమహంసలు ఇట్లా వీళ్ళు ఏంటంటే ఈ భౌతికమైన విషయాల పట్ల అంత ఆసక్తి అనేది ఉండదు.
తద్వాగ్విసర్గో జనతాఘ విప్లవో యస్మిన్ ప్రతిశ్లోకమబద్ధవత్యపి నామాన్యనంతస్య యశోంకితాని యత్ శృణ్వంతి గాయంతి గృణంతి సాధవః. అంటే ఇందాక చెప్పుకున్నట్లు ఆ వాయస తీర్థములందు ఆనందమును పొందలేరు కదా ఎవరు? పరమహంసలు. అలా కాకుండా అనంతుడైన శ్రీకృష్ణ భగవానుని నామ యశో రూప లీలల యొక్క దివ్య వర్ణలతో కూడి ఉన్న వాంగ్మయము విభిన్నమైన రచన, దివ్య వాగ్భరితమై ఉండి పెడమార్గమును పట్టిన ఈ ప్రపంచ జనుల పాప జీవనంలో విప్లవాత్మక మార్పును కొనివచ్చుటకై ఉద్దేశింపబడినటువంటి దివ్య వాంగ్మయము చక్కగా రచింపబడుకున్నను సాధువులైన పవిత్రాత్మలచే శ్రవణ కీర్తనలు చేయబడి ప్రీతితో గ్రహించబడును. అంటే ఏదైతే మనకి చెప్తున్నారు కదా ఈ యొక్క నామ యశో రూప లీలలు భగవంతుని యొక్క వీటిని, అందుకే శృణ్వంతి గాయంతి గృణంతి సాధవః. అంటే ఎవరైతే ఆ పెడమార్గం పట్టి ఉన్నారో ఆ జనుల కోసము మనకి శ్రీమద్ భాగవతము, శ్రీమద్ రామాయణము, ఇలా శ్రీమద్ భగవద్గీత ఇవన్నీ కూడా ఉన్నాయి. కానీ మిగతా జనులు ఏంటంటే ఆ యొక్క అంటే ఇందాక చెప్పుకున్నాం కదా వాయస తీర్థము అనే అటువంటి ఆ వ్యర్థమైన సాహిత్యం కోసము వ్యర్థమైన వాటిల్లోనే అంటే మనం చూస్తూ ఉంటాము సీరియల్స్ అని, సినిమాలు, వీటి మీద ఎక్కువగా టైం అంతా వ్యర్థం చేస్తూ ఉంటారనమాట. అటువంటి వాటిని వాయస తీర్థంగా చెప్తున్నారు. ఇక్కడ ఎవరైతే నామాల పట్ల, భగవంతుని యొక్క నామము, భగవంతుని యొక్క యశస్సు, భగవంతుని యొక్క రూపము, లీలల పట్ల వాటిని కలిగి ఉన్న ఆ వాంగ్మయాన్ని ఎవరైతే తీసుకుంటారో వాళ్ళు ఆపజీవనంలో పడిపోరు. ఎందుకంటే వాళ్ళలో విప్లవాత్మకమైన మార్పు అనేది తీసుకురావడానికి ఇవంతా కూడా సాధువులైన పవిత్రాత్మలచే ఇవంతా కూడా రచించబడ్డాయి. కాబట్టి మనం కూడా వాటిని శ్రవణం చేయడము, కీర్తన చేయడము, ఇటువంటి వాటి పట్ల ప్రీతితో ఉండాలి అని ఇక్కడ చెప్తున్నారు అనమాట. ఎలా అంటే సపోజ్ ఒక పచ్చకామెర్ల వ్యాధి అనేది ఉంటూ ఉంది. మరి అటువంటి వాళ్ళకి ఏం చేయాలంటే మెల్లమెల్లగా అయినా పటిక బెల్లం అనేది ఇవన్నీ ఇస్తూ ఉంటారు. మెడిసిన్తో పాటు ఇవి కూడా ఇస్తూ ఉంటారనమాట. ఎంత ఇచ్చినా కూడా స్టార్టింగ్లో అతనికి ఎలా ఉంటుంది, ఆ స్వీట్ అనేది తీసుకున్నా కూడా తెలియదు నాలుకకి. ఎందుకంటే ఆ పచ్చకామెర్ల వల్ల నాలుకంతా కూడా పాడైపోయి ఉంటుందన్నమాట. కాబట్టి మనం కానీ మరి అది అతనికి టేస్ట్ తెలియట్లేదు, అది కూడా చేదుగానే ఉంది కదా అని ఆపకూడదు. మనం ఆ పంచదార బిళ్ళలు అంటారు, అవి ఆ పటిక బెల్లం అంటారు కదా, వాటిని ఇస్తూనే ఉండాలన్నమాట. ఎందుకు అంటే మెల్లమెల్లగా ఆయన దాని యొక్క టేస్ట్ అనేది తెలుస్తుంది. అప్పుడు అర్థమవుతుంది మనకి ఆ కామెర్ల వ్యాధి అనేది తగ్గిపోతూ ఉంది అని. అలాగే ఏంటంటే మనము ఏదైతే ఈ భౌతికంగా కూరుకుపోయి ఉన్నాము, ఏదైతే చేయకూడదో వాటిల్లో భౌతికమైన ఈ కామ్య కోరికల పట్ల, కామ్య కర్మల పట్ల ఆసక్తి కలిగి ఉన్నాము. మరి మనకు కూడా ఏంటంటే ఇటువంటి ఆధ్యాత్మికమైన విప్లవాత్మకమైన మార్పు తేవాలి అంటే మరి సాధువులైన పవిత్రాత్మలచే రచించబడిన ఏవైతే సాహిత్యం ఉందో అటువంటి వాటిని మనం చదువుతూ తెలుసుకుంటూ ఉంటే మనకు కూడా అంటే అది స్టార్టింగ్లో అవి కూడా చాలా ఇబ్బంది కలిగిస్తున్నట్లు, లేకపోతే మనకి అర్థం కానట్లు, లేకపోతే అర్థమైనా కూడా ఇది నేను పాటించలేను, చాలా కష్టం అన్నట్లు ఉంటాయి. కానీ మెల్లమెల్లగా ఏంటంటే అవి మనకి అర్థమవుతాయి. అలాగే మనకు కూడా ఆ టేస్ట్ అనేది తెలుస్తుంది. భగవంతుని యొక్క నామం పట్ల కూడా ఆ టేస్ట్ అనేది వస్తుంది. అందుకే మనం చెప్పుకున్నాము శ్రద్ధ, సాధు సంఘ, భజన క్రియ, అనర్థ నివృత్తి, నిష్ఠ, రుచి అనేది వస్తుంది. మనం ఏంటంటే శ్రద్ధ అనే స్టేజ్లో ఉన్నాము కాబట్టి మెల్లమెల్లగా అయినా ఆ రుచి అనే స్టేజ్కి వెళ్ళాము అంటే ఇది చాలా ఈజీగా అర్థమవుతుంది. రమాదేవి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామం. సారాంశమేమనగా దేవాది దేవుని భక్తియుక్త సేవను గురించి చర్చించినప్పుడే మనం వ్యర్థమైన మూర్ఖమైన మాటలను చర్చించకుండా ఉండగలము. మనం ఎల్లప్పుడూ కృష్ణ చైతన్యాన్ని అనుభూతి చెందు ఉద్దేశం కొరకు మాత్రమే వాక్శక్తిని వినియోగించుటకు ప్రయత్నించాలి. చంచలమైన మనస్సు యొక్క అలజడులను 2 రకాలుగా విభజింపవచ్చును. మొదటిది అవిరోధ ప్రీతి లేక అనియమితాసక్తి, మరియు రెండవది విరోధయుక్త
క్రోధ అంటే నిరాశ వలన కలిగే క్రోధము, మాయావాదుల తత్వాన్ని ఖచ్చితంగా అనుసరించుట, కర్మవాదుల కామ్య ఫలితాల పట్ల విశ్వాసముంచుట, భౌతిక వాంఛలపై ఆధారపడిన పథకాలను విశ్వసించుట అవిరోధ ప్రీతి అనబడుతుంది. జ్ఞానులు, కర్మవాదులు, భౌతికవాదులు సాధారణంగా బద్ధజీవులను ఆకర్షిస్తారు. కానీ భౌతికవాదులు తమ కోరికలను నెరవేర్చుకోలేనప్పుడు మరియు వారి పథకాలు నిష్ఫలమైనప్పుడు క్రోధానికి గురి అవుతారు. ప్రాపంచిక వాంఛల వైఫల్యం క్రోధానికే దారితీస్తుంది. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. మనం ఇక్కడ చూస్తే ఆల్రెడీ సారాంశం ఏంటంటే భగవంతుని యొక్క మనం చెప్పుకున్నదే అంటే భక్తియుత సేవను గురించి చర్చించినప్పుడే మనం వ్యర్థమైన మాటల్ని మాట్లాడినట్టు అవ్వదు. అదే నిజమైన మౌనం అనమాట. మూర్ఖమైన మాటలను చర్చించకుండా అప్పుడు మనం ఉండగలుగుతాము. అట్లాగే దీంట్లో కూడా అవిరోధ ప్రీతి, విరోధయుక్త క్రోధ అంటే అనియమిత ఆసక్తి, అలాగే నిరాశ వలన కలిగే క్రోధం. ఎలా అంటే ఈ జ్ఞానులు, కర్మవాదులు, భౌతికవాదులు ఏంటంటే బద్ధజీవులని ఆకర్షిస్తూ ఉంటారు. అంటే కొంతమంది జ్ఞానం ఈ జ్ఞానం ప్రచారం చేయడానికి, జ్ఞానం గురించి చెప్పడానికి. అలాగే కర్మవాదులు అంటే నువ్వు కర్మ చేస్తూ ఉంటే దానికి ఏదో ఒక ఫలితం అనేది వస్తూ ఉంటుంది కాబట్టి నువ్వు దాన్ని హ్యాపీగా ఎంజాయ్ చేయవచ్చు అని చెప్తూ ఉంటారు. అలాగే భౌతికవాదులు, ఇంకా వీళ్ళ గురించి మనం అంటే భౌతికంగా ఏది అవసరమో వాటి గురించి వాళ్ళని ఇటువైపు ఆకర్షిస్తూ ఉంటారనమాట. కానీ భౌతికవాదులు ఏంటంటే వాళ్ళ కోరికలు నెరవేర్చుకోలేనప్పుడు మరియు వారి పథకాలు నిష్ఫలమైనప్పుడు. అందుకే మనం చెప్పుకున్నాం కదా, ధ్యాయతో విషయాన్ పుంసః సంగస్తే శూపజాయతే సంగాత్ సంజాయతే కామాత్ కామాత్ క్రోధోభిజాయతే. మనం ముందు ఆలోచిస్తాము కాబట్టి ఏదో ఒక ప్లాన్స్ వేస్తాము, ఈ కోరికను ఎలా తీర్చుకోవాలి, లేకపోతే ఇక్కడ ఇంత సంపాదించాలి, ఇట్లా ఆలోచిస్తాము. అది కనుక నిష్ఫలమైంది అనుకోండి, అంటే మనం వేసిన ప్లాను అక్కడ వర్కౌట్ అవ్వలేదు, అప్పుడేమవుతుంది, దానికి క్రోధం అనేది వచ్చేస్తుంది. దాని పట్ల ఆ ప్రాపంచిక, ఆ భౌతికమైన కోరిక యొక్క వైఫల్యం ఏది ఉందో అది మనకి క్రోధాన్ని కలిగిస్తుంది. సుప్రజా మాతాజీ చదవండి. హరే కృష్ణ. స్వప్నమాత, సుప్రజామాత చదవండి. అలాగే దేహవాంఛలను కూడా 3 రకాలుగా విభజించవచ్చును. జిహ్వా చాపల్యం, ఉదర చాపల్యం, జననేంద్రియ చాపల్యం. ఈ 3 ఇంద్రియాలు మానవ శరీరంలో ఒకే వరుసలో నిర్మితమై ఉన్నవి. దేహవాంఛలు జిహ్వతో ప్రారంభమగును కనుక ఎవరైనా జిహ్వ చాపల్యాన్ని ప్రసాదం భుజించుటకు మాత్రమే పరిమితం చేయగలిగితే ఉదర వాంఛలు, జననేంద్రియ వాంఛలు వాకంతటా అవే నియంత్రించబడును. ఈ సందర్భంలో శ్రీల భక్తి వినోద ఠాకూరు ఇలా చెబుతున్నారు. హరే కృష్ణ. ధన్యవాదాలు. ఇంకా చదువు కానీ ఒక నిమిషం మాతాజీ. ఇక్కడ ఏం చెప్తున్నారంటే మనకి దేహవాంఛలు కూడా 3 రకాలుగా ఉంటాయి. ఒకటి జిహ్వ చాపల్యం, ఉదర చాపల్యం, జననేంద్రియ చాపల్యం. మనకి మన భగవద్గీతలో కూడా 5వ అధ్యాయంలో చూసాము, ఏహి సంస్పర్శజ భోగ దుఃఖయోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. అంటే మనకి ఏదైతే ఆరంభంలో అది ఇంట్రెస్ట్గా ఉందో అది మళ్ళీ దుఃఖాన్ని కలిగిస్తుంది అని మనం ఎగ్జాంపుల్స్ కూడా చూసాము. ఒక జింక్ ఉందనుకోండి, వేటగాడు దాన్ని పట్టుకోవాలని ఏం చేస్తాడు, మ్యూజిక్ ప్లే చేస్తాడు. అది ఆ వినే శక్తి ఎక్కువగా దానికి అట్రాక్ట్ అయిపోయి ఎటు కదలకుండా ఉండిపోతుంది, వెంటనే దాన్ని పట్టుకుంటాడు. అలాగే చేప, మనం చేపను చూస్తే ఆ నీళ్ళలో తనకి కావలసినంత ఆహారం అనేది ఉంటుంది, కానీ అదేం చేస్తుంది, జిహ్వ చాపల్యం కోసం, ఆహారం కోసం కాసేపటికి బయటకు వచ్చి చూసి వెళ్తూ ఉన్నట్లుగా తిరుగుతూ ఉంటుంది అనమాట. ఎప్పుడైతే ఆ గేలం వేసి చేపలను పట్టుకునే వాళ్ళు ఉంటారో వాళ్ళను, లేకపోతే ఆ గేలం వేస్తారు కదా, దానికి చిన్న ఆహారం అనేది ఎర అనేది పెట్టేసి వేస్తారనమాట. వెంటనే ఆ జిహ్వ చాపల్యం వల్ల అదేం చేస్తుంది, దాన్ని పట్టుకుంటుంది, అంతే మరణిస్తుంది. అలాగే ఈ యొక్క ఏవైతే ఏనుగు ఆ స్పర్శ సుఖం కోసం ఏం చేస్తుంది, ఆడ ఏనుగు వెంట పరిగెడుతూ ఉంటుంది. కానీ దానికి ఆల్రెడీ ట్రైనింగ్ ఇచ్చి ఉంటారు. ఆ అడవుల్లో గుంతలతో వేసి వాటి మీద ఆకులు కప్పేసి ఆల్రెడీ ఆడ ఏనుగుకి ట్రైనింగ్ ఇస్తారు, అది దాంట్లో పడకుండా పరిగెడుతుంది. ఈ మగ ఏనుగు ఏంటంటే ఆ టైంలో ఏమి తెలియక ఆ స్పర్శ సుఖం కోసం దాని కనుక పరిగెడుతూ ఆ గుంతల్లో పడిపోయి వాళ్ళకి దొరికిపోతుంది అనమాట. ఇట్లా అంటే మనం ఈ ఇంద్రియ చాపల్యం అనేది మనం ఇక్కడ చూస్తే ఈ జిహ్వ, ఉదర, జననేంద్రియాలు ఈ 3 కూడా ఒకే లైన్లో ఉంటాయి అన్నమాట. కనుక
ఎవరైనా మనం జీవచాపల్యాన్ని ఈ ప్రసాదం భుజించడానికి మాత్రమే పరిమితం చేయగలిగితే అప్పుడు అంటే మనం ఉదరానికి ఏదైతే ప్రసాదం మాత్రమే ఇస్తూ ఉన్నాం అనుకోండి, అప్పుడు ఈ ఉదరవాంఛలు అంటే ఇంకా తినాలి, ఇంకా తీసుకోవాలి, నాకు ఇంకా కావాలి, ఇంకా కావాలి అని మనకి అది తర్వాత కూడా గ్యాస్ అని మనకి ఆరోగ్యంగా కూడా చాలా ప్రాబ్లమ్స్ అనేవి వస్తూ ఉంటాయి అన్నమాట. వాటి వల్ల జనేంద్రియ వాంఛలు కూడా వాటంతటా అవే నియంత్రించబడతాయి. ఎలా మనం భగవంతుని యొక్క ప్రసాదాన్ని ఉదరానికి ఇవ్వగలిగితే. ఈ సందర్భంలో మనకి శ్రీల భక్తి వినోద ఠాకూర్ల వారు ఇలా చెప్తున్నారు. शरीर अविद्या जाल जोड़ेन्द्रिय ताहे काल जीवे फैले विष सागरे तारा मध्य चिह्वा अति लोभमय सुदुर्मति ताके जेता कठिन संसारे कृष्ण बड़ धयमय कोरि भरे जिह्वा जय स्वप्रसादा नति लोभय से अन्नामृत पावो राधा कृष्ణ గుణ గావో రేమే ఢాకో చైతన్య నితాయ్. మనకి ప్రసాదం తీసుకునేటప్పుడు కూడా అందరూ ఈ మంత్రాన్ని చెప్పి తీసుకోవడానికి ప్రయత్నం చేయండి. ఎందుకు అంటే మనకి ఇక్కడ చెప్తున్నా చూడండి. ఓ సోదరులారా, ఈ భౌతిక శరీరము ఒక అజ్ఞాన కూపము, ఇంద్రియములు మహాప్రాణాంతక శత్రువులు. ఎప్పుడైతే మనం ఈ భౌతికమే అంటే ఈ శరీరమే మనం అనుకుంటామో, అది మనం తెలుసుకున్నాం కదా భగవద్గీతలో, అది అజ్ఞానం అనమాట. ఎందుకంటే మనం ఆత్మ. ఇంద్రియాలు మహాప్రాణాంతక శత్రువులు. ఇంద్రియాలని ఒక పాములతో కూడా మనం చూసాం 3వ అధ్యాయంలో 2వ అధ్యాయంలో పాములతో చెప్తున్నారు. అంటే ఆ పాముల మీద మనం బిగబెట్టి కనుక మనం ఉంచగలిగితే అది వెంటనే కాలు తీయగానే కాటేస్తుంటుంది. అలాగే ఇంద్రియాలను గుర్రాలతో కూడా పోల్చుతూ ఉంటారు. మనం వాటిని సరిగా కళ్ళాలు వేయకపోతే ఇష్టం వచ్చినట్లుగా అటు ఇటు తీసుకెళ్ళిపోతూ ఉంటాయి అన్నమాట. కాబట్టి అవి ప్రాణాంతక శత్రువులు. ఎందుకంటే అవి ఆత్మను భౌతిక భోగములనే సంసారంలోకి తోసివేయను. ఇంద్రియాలన్నింటిలోకి జిహ్వ అత్యంత కాంక్ష గలది మరియు నియంత్రింపజాలనేది. మనకి దీనికి ఒక నాడు కూడా ఉంటుందని చెప్తారు కదా, నరం లేని నాలుక అని చెప్తూ ఉంటారు అనమాట. అత్యంత కాంక్ష కలిగినది, దాన్ని మళ్ళీ మనం నియంత్రింపలేము. ఈ ప్రపంచంలో జిహ్వను నియంత్రించుట అత్యంత దుర్లభం. కానీ ఓ సోదరులారా, మన జిహ్వను నియంత్రించుటకై శ్రీకృష్ణ భగవానుడు దయతో తన ఆహారంలోని శేషాన్ని ప్రసాద రూపమున మనకు అనుగ్రహించెను. ఇప్పుడు దయచేసి కృష్ణ ప్రసాదాన్ని స్వీకరించండి. శ్రీ శ్రీ రాధాకృష్ణుల గణాలను కీర్తించండి. ప్రేమతో చైతన్యంతాయ్ అని గొంతెత్తి పాడండి. కాబట్టి మనం ఎప్పుడైనా ఆహారం తీసుకోవాలనుకునేటప్పుడు ఈ శ్లోకాలను చదివి తీసుకోవచ్చు. ఓకే, ఇందాక సుప్రజా మాతాజీ చదవండి, కంటిన్యూ చేయండి. హరే కృష్ణ. 6 రకాల రసాలు అనగా రుచులు ఉన్నాయి. వీటిలో ఏ ఒక్కదాని రుచి పట్లనైనా ఎవరైనా ఆకర్షింపబడినచో వారు జిహ్వ చాపల్యానికి గురవుతారు. కొందరు మాంసం, చేపలు, ఎండ్రకాయలు, గ్రుడ్లు, రక్తము మరియు వీర్యాలచే ఉత్పాదించబడే ఇతర పదార్థాలు, మృతదేహ రూపాల వంటి వాటిని భుజించుట పట్ల ఆసక్తులై ఉంటారు. మరికొందరు కూరగాయలు, కాయగూరలు, వేర్లు, ఆకులు, దుంపలు, క్షీర పదార్థాల వంటి వాటిని భుజించుటకు ఆసక్తిని కలిగి ఉంటారు. ఏ ఆసక్తి అయినను జిహ్వ చాపల్యాన్ని తృప్తిపరుచుట కొరకే కలవు. కానీ కృష్ణ చైతన్యవంతులు సారీ మాతాజీ, స్వప్న మాతాజీ మీరు కంటిన్యూ చేయండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. కానీ కృష్ణ చైతన్యవంతులు అటువంటి ఇంద్రియ తృప్తి కొరకే భుజించుటను మానుకోవాలి. అంతేకాకుండా కారం, చింతపండు మొదలైన మసాలా పదార్థాలను సైతం ఎక్కువగా వినియోగించకూడదు. తాంబూలం, హరితకి, పోక చెక్కలు, తాంబూలంలో వినియోగించే రకరకాల సుగంధ ద్రవ్యాలు, పొగాకు, ఎల్ఎస్డి, marijuana, నల్లమందు, మద్యం, టీ, కాఫీలు వాటి వంటి వినియోగం కూడా ఇంద్రియ లాలసలు మాత్రమే మరియు వాటిని అనవసర వాంఛలను తృప్తిపరచుకొనుట కొరకు తీసుకుంటుంటారు. అయితే మనం శ్రీకృష్ణుని నివేదించిన ఆహార శేష ప్రసాదాన్ని భుజించుటకు అలవాటు పడితే ఈ మాయా యొక్క జాలం నుండి విముక్తులమయ్యే అవకాశం ఉంటుంది. శ్రీకృష్ణుడే
స్వయంగా కాయగూరలు, ధాన్యాలు, పండ్లు, పాలతో చేసిన పదార్థాలను, నీరు మొన్నగు వాటిని నిర్ధారించినట్లుగా అవే ఆయనకు నివేదించదగిన పదార్థాలు. ఏమైనను ఎవరైనను రుచిగా ఉంది కదా అని ప్రసాదాన్ని ఎక్కువగా భుజిస్తే జిహ్వ చాపల్యాన్ని తృప్తిపరిచిన వారే అవుతారు. ప్రసాదాన్ని స్వీకరించేటప్పుడు బాగా రుచిగా ఉండే పదార్థాలను విడిగా పెట్టాలని శ్రీ చైతన్య మహాప్రభువు మనకు బోధించారు. మనం మంచి రుచికరమైన పదార్థాలను భుజించాలనే ఉద్దేశంతో భగవంతునికి మంచి రుచితో కూడిన పదార్థాలను నివేదించినను మన జిహ్వ చాపల్యాన్ని తృప్తిపరుచుకొనుటకు ప్రయత్నించిన వారము అవుతాము. రుచికర పదార్థాలను భుజింపవచ్చునని ధనికులు ఇచ్చే విందు ఆహ్వానాలను అంగీకరిస్తే మనం కూడా జిహ్వ చాపల్యం కొరకు ప్రయత్నించిన వారమవుతాము. శ్రీ చైతన్య చరితామృతము అంత్యలీల 6.227. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. నెక్స్ట్ హరే కృష్ణ మాతాజీ. అందుకే మనకి ఇక్కడ ఇంకా అంటే ఆ ఇంద్రియ లాలస అంటే ఎక్కువగా తీసుకోవడం గురించి మనం నెక్స్ట్ బిందువులో కూడా చూస్తాము. అలాగే మనం చూస్తే సపోజ్ ఈ ఇంకా ఇంద్రియాలని నిగ్రహించుకోవడం. సపోజ్ ఇప్పుడు ఒక వేటగాడైనా లేకపోతే ఒక కోతి ఉందనుకోండి. కోతి ఏం చేస్తూ ఉంటుంది, ఆ అడవిలో ఉన్నప్పుడు దాని ఇష్టం వచ్చినట్లు ఒక కొమ్మ మీద నుంచి ఇంకో కొమ్మ మీదకి, ఒక చెట్టు మీద నుంచి ఇంకొక చెట్టు మీదకి చక్కగా గంతులేస్తూ ఇష్టం వచ్చినట్లు తిరుగుతూ ఉంటుంది. కానీ ఎప్పుడైతే ఒక వేటగాడు ఒక బాటిల్లో అంటే గాజు సీసాలో బాదం పప్పు, పిస్తా పప్పు, ఇటువంటి కిస్మిస్ వీటన్నిటిని వేసి తీసుకొచ్చి ఆ యొక్క ప్రాంతంలో పెట్టాడంట. అప్పుడు ఆ కోతి ఏం చేసింది చూసి ఈ చాలా ఐటమ్స్ చాలా బాగున్నాయి కదా అని వెళ్ళి దాంట్లో ఆ చెయ్యి అనేది పెట్టి గుప్పెడితో ఇట్లా పట్టుకుందనమాట. పట్టుకుని తీద్దామంటే తన చెయ్యి అనేది రావట్లేదు. ఎందుకంటే వెళ్ళేటప్పుడు ఖాళీగానే వెళ్ళింది కదా, వచ్చేటప్పుడు చాలా ఎక్కువ వాటిని పట్టుకుంది. తీద్దామంటే తీయలేకపోతుంది. అప్పుడే వేటగాడు వస్తూ ఉన్నాడు, తను కూడా చూస్తూ ఉంది. వచ్చేస్తున్నాడు, పట్టుకుంటాడు అనుకుంది, కానీ ఆ చెయ్యి అనేది వదలదు అనమాట. అట్లాగే మనం కూడా ఏంటంటే ఇంద్రియాలకి ఇంకా సుఖం ఇవ్వాలి అని ఆలోచిస్తూ ఉంటాం, కానీ కష్టాలు వస్తూ ఉంటాయి. అంటే ఈ ఇంద్రియాలని సుఖపెట్టే ఆ ఆలోచనల్లో కష్టాలు అనేవి వస్తూనే ఉంటాయి. మనం వాటి నుంచి ఎలా బయటపడాలి ఆలోచిస్తూ ఉంటాం, కానీ ఆ ఇంద్రియాలకి ఎంతవరకు మనం సుఖం అనేది ఇవ్వాలి, ఎంతవరకు మనం వాటిని తృప్తిపరచాలి అనేది తెలుసుకోలేకపోతూ ఉంటాను. అందుకే జిహ్వ చాపల్యం కొరకు ఎక్కడికి అక్కడికి పరిగెత్తేవాడు నిత్యం ఉదరము మరియు జనేంద్రియ వాంఛల పట్ల ఆసక్తి గలవాడు భగవంతుణ్ణి పొందలేడు. స్వప్న మాతాజీ కంటిన్యూ చేయండి. హరే కృష్ణ. మీరు చదివారా ఇప్పుడు? ఓకే. లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే పైన చెప్పబడినట్లు జిహ్వ, ఉదరం, జనేంద్రియాలు ఒకే వరుసలో నిర్మించబడి ఒకే రకానికి చెంది ఉంటాయి. శ్రీ చైతన్య మహాప్రభు ఇట్లు చెప్తున్నారు: భాలోనా ఖాయిబే అర్ భాలోనా పరిబే. గొప్ప రుచికరమైన పదార్థాలను భుజించవద్దు, ఆడంబరమైన దుస్తులను ధరించవద్దు. శ్రీ చైతన్య చరితామృతము అంత్యలీల 6.236 లో ఇట్లా చెప్పబడింది. ఏమైనను ఈ వివరణ ప్రకారం ఉదర వ్యాధులతో బాధపడేవారు ఉదర వేగాన్ని నియంత్రించలేకపోయారని అర్థం. అవసరమైన దానికంటే అధికంగా తినాలనుకుంటే సహజంగానే మన జీవితంలో ఎన్నో చిక్కులను కొని తెచ్చుకున్న వారం అవుతాము. ఏది ఏమైనాను మనం ఏకాదశి, జన్మాష్టమి మొదలైన పర్వదినాలలో నైనా ఉపవాసం చేస్తే ఉదర వాంఛలను నియంత్రించగలుగుతాము. హరే కృష్ణ. హరే కృష్ణ. మనకి ఇందా చెప్పుకున్నట్లుగానే ఇప్పుడు కోతి ఏంటంటే చక్కగా హ్యాపీగా అక్కడ ఇష్టం వచ్చినట్లుగా ఉండవచ్చు. కానీ ఎప్పుడైతే ఈ వేటగాడికి దొరికిందో అతను వచ్చి ఏం చేపిస్తాడు, సర్కస్ చేపిస్తూ ఉంటాడు. దానికి ట్రైనింగ్ ఇస్తాడు. ఒక కర్రడం పెట్టేసి దూకమంటాడు, అటు దూకమంటాడు, ఇటు దూకమంటాడు. ఒక బౌండరీగానే ఉంటుందన్నమాట. అందరి జనంలోకి తీసుకొచ్చేసి ఒక బౌండరీ లైన్లో బంధించినట్లుగా తనకి చేస్తూ ఉంటాడు. అట్లా మనం కూడా ఏంటంటే మన ఇంద్రియాలని వదిలేస్తే వాటి ఇష్టం వచ్చినట్లు అవి ప్రవర్తించేస్తూ ఉంటాయి. అందుకే మనం ఏం చేయాలి? అందుకే మనకి ఏకాదశి, జన్మాష్టమి ఇటువంటి పర్వదినాలలో ఉపవాసం చేయాలి. కానీ కొంతమంది ఏం చేస్తూ ఉంటారంటే కొన్ని ఉపవాసాలని ఏవేవో చేస్తూ ఉంటారు. అదేంటంటే సరైన సమయంలో లేకపోతే సరైన అవగాహన లేకుండా చేయడం వల్ల ఉదాహరణకు సంబంధించిన
ఇబ్బందులు కూడా ఎక్కువ అవుతూ ఉంటాయి. అలా కాకుండా ఎక్కువగా తినేస్తూ ఉంటారు కొంతమంది, తెలియకుండా, లేకపోతే తెలిసి, లేకపోతే ఆరోగ్యం ఇంకా అంటే లేకపోతే శరీర దారుఢ్యం కోసం ఇట్లా ఇవన్నీ తెలియక చేసేస్తూ ఉంటారు. వాటి వల్ల కూడా ఇబ్బంది పడుతూ ఉంటారు. ఎందుకు ఎప్పుడు ఏ టైంలో ఎటువంటి వాటిని తీసుకోవాలి ఇవన్నీ తెలియకపోవడం వల్ల అదంతా కూడా మనకి ఆ ఉదరానికి చాలా ఇబ్బంది కలిగిస్తూ ఉంటుంది అనమాట. వాటి వల్ల కూడా ఆరోగ్యం అనేది చెడిపోతూ ఉంటుంది. జ్యోత్స్న మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. జననేంద్రియాలకు సంబంధించినంత వరకు వేగాలు 2 విధాలుగా ఉంటాయి. ఉచితాలు, అనుచితాలు, లేక చట్టపరమైనవి, చట్ట విరుద్ధమైనవి. పురుషుడు తగినంత వయసు వచ్చిన తర్వాత సంప్రదేశాలను అనుసరించి వివాహం చేసుకుని జననేంద్రియాల ద్వారా ఉత్తమ శిశువును పుట్టించాలి. అది న్యాయబద్ధం. ధర్మ సమ్మతం లేనిచో జననేంద్రియాల కోరికలను తృప్తిపరచుటకు అతడు కృత్రిమ మార్గాలను అవలంబించి ఎలాంటి నిగ్రహమును పాటించకపోవచ్చును. శాస్త్ర ప్రకారం అక్రమ సంభోగ జీవితం అనగా ఆలోచన చేతగాని, పథకాలు చేతగాని, మాటల చేతగాని, ప్రత్యక్ష సంభోగ చేతగాని, లేదా జననేంద్రియాలను కృత్రిమంగా తృప్తిపరచుకునే చేతగాని ధర్మ వ్యతిరేకమైన సంభోగానికి పాల్పడువాడు మాయా బంధనాలలో చిక్కున్నట్లే అర్థం. ఈ ఉపదేశాలు గృహస్థులకే కాదు, త్యాగులకు, సన్యాసులకు కూడా అన్వయిస్తాయి. శ్రీ జగదానంద పండితుడు ప్రేమ వివర్తము అనే తన గ్రంథంలోని 7వ అధ్యాయంలో ఇలా చెప్తున్నారు. ధన్యవాదాలు. నెక్స్ట్ చూద్దాం చదువు. కానీ ఇక్కడ ఏంటంటే మనం అలా ఇందాక చదువుకున్నదే ఈ జననేంద్రియాలకు సంబంధించినంత వరకు ఏంటంటే ఆ వేగాలను కూడా ఇది ఉచితమా అనుచితమా, ఎందుకంటే మనకి ఆల్రెడీ వివాహ వ్యవస్థ అనేది ఉంది కాబట్టి మన పార్ట్నర్ వీళ్ళతోటే మన వ్యవహారం అనేవి ఉండాలి. కానీ ఈ అక్రమమైన వాటి వల్ల ఏమవుతుంది, ఏదో పెద్ద పెద్ద ప్లాన్లు వేసేయడం, ఎవరిని ఎలా నాశనం చేయాలి, ఎవరిని ఎలా ఇబ్బంది పెట్టాలి అనేవి ఈ మధ్యన మనం ఎక్కువగా చూస్తూ ఉన్నాం. ఆల్రెడీ శాస్త్రాలలో అలాగే ప్రామాణికమైన గురువులు ఎప్పుడో మనకి వివరించి ఉన్నారు. కానీ ఇవి తెలియక ఇప్పుడు ఇటువంటి అనర్థాలన్నింటిని మనం అన్నింటిని కూడా చూస్తూ ఉన్నాం అనమాట. కాబట్టి వివాహం చేసుకుని ఉత్తమమైన శిశువుల్ని పుట్టించడానికి అదే న్యాయబద్ధం అవుతుంది, అదే ధర్మ సమ్మతం అవుతుంది. లేకపోతే మిగతా అంతా కూడా అక్రమ సంబంధాలు. అంటే మనకి ఏవైతే 4 రూల్స్ అనేవి ఇవ్వబడ్డాయో వాటిల్లో ఈ అక్రమ సంబంధాలు ఏదైతే ఉందో అది చాలా మంచిది కాదనమాట. అది కూడా మనకి సమాజంలో ఈ రోజుల్లో చూస్తే కూడా మనకి అందరికీ చాలా ఇప్పుడు న్యూస్లో చూసిన అన్నింటిలో ఎక్కువగా ఇవే మనకు కనిపిస్తూ ఉన్నాయి. ఎందుకంటే సరైన అవగాహన లేక, అలాగే క్షణికమైన సుఖాల కోసం ఇదంతా కూడా తెలుసుకోలేకపోతున్నారు. కాబట్టి ఎప్పుడైతే మరి ఈ యొక్క భగవంతుని గురించిన సాహిత్యం ఏదైతే ఉందో దీన్ని తెలుసుకోవడం పట్ల అవగాహన వచ్చినప్పుడు, దీన్ని తెలుసుకోవాలనే ఇది వచ్చినప్పుడు అది అందరికీ అర్థమవుతుంది. కానీ అది తెలుసుకోలేని మూర్ఖులు వాళ్ళు ఏమవుతారంటే చెయ్యకూడని పనులు చేస్తూ, ఇటువంటి వ్యవహారాలను చేస్తూ వాళ్ళు ఇబ్బంది పడుతూ, అందుకే మనం భగవద్గీత ఉగ్ర కర్మాణః అని, అంటే వారు చేయకూడని పనులు చేస్తూ ఉంటారు, వాళ్ళకి ఇబ్బంది, పక్కన వాళ్ళకి కూడా ఇబ్బంది కలిగిస్తూ ఉంటారు. ఓకే, జ్యోత్స్న మాతాజీ చదవండి. ప్రియ సోదరా, నీవు వైరాగి జీవితంను గడుపుతున్నావు. నీవు సాధారణ ప్రపంచ విషయాల గురించి వినట గాని, చర్చించుట గాని చేయకూడదు. స్వప్నములో కూడా స్త్రీలను తలుచుకోవద్దు. స్త్రీలతో సంబంధం నిషేధించే వైరాగి జీవితమున నీవు అంగీకరించావు. నీవు శ్రీ చైతన్య మహాప్రభు సాంగత్యమున ఆశించినట్లయితే నీవు చోట హరిదాసు విషయమున అతని మహాప్రభువు నిరాకరించిన సంఘటనను ఎల్లప్పుడూ గుర్తుంచుకోవాలి. బాగా రుచిగా ఉండే ఆహార పదార్థాలను భుజించవద్దు. ఆడంబరమైన వస్త్రమును ధరించవద్దు. ఎల్లప్పుడూ నమ్రతను కలిగి నీ హృదయాంతరంలో శ్రీ శ్రీ రాధాకృష్ణను సేవించుము. కాబట్టి ఇక్కడ మనకి చెప్తున్నారనమాట, శ్రీ జగదానంద పండితుల వారు చెప్తున్నారు. అలాగే సారాంశం అనగా వాక్కు, మనస్సు, క్రోధం, జిహ్వ, ఉదరం, జననేంద్రియాలని ఈ 6 నియంత్రించగలవాడు స్వామి లేక గోస్వామి అని పిలువబడును. స్వామి అంటే యజమాని, గోస్వామి అంటే గో అంటే ఇంద్రియాలకు యజమాని. ఎవరైనా సన్యాస జీవితాన్ని స్వీకరించినప్పుడు సహజంగానే వాళ్ళకి స్వామి అనే బిరుదు లభిస్తుంది. దీని అర్థం అతడు కుటుంబానికో, జాతికో, సమాజానికో యజమాని అనే అర్థం కాదు. అతడు
తన ఇంద్రియాలకు యజమాని కావాలని అర్థం. ఇంద్రియాలకు యజమాని కాని వాడిని గోస్వామి అని పిలవకూడదు. అతడు గోదాసుడు, అంటే ఇంద్రియాలకు దాసుడు. అలాగే బృందావనంలోని 6 గోస్వాములు మనం చూస్తున్నాం కదా, షట్ గోస్వాములు. వారి యొక్క అడుగుజాడలను అనుసరించి స్వాములు, గోస్వాములు అందరూ కూడా ప్రేమతో కూడిన భక్తియుత సేవలో సంపూర్ణంగా నెలకొని ఉండాలి. దీనికి వ్యతిరేకంగా గోదాసులు అయిన వారు తమ ఇంద్రియాల సేవలో కానీ భౌతిక ప్రపంచ సేవలో కానీ నెలకొని ఉంటారు. వారికి వేరే పనే ఉండదు. ప్రహ్లాదుడు గోదాసుని అదాంతగో అని వర్ణించాడు. అంటే ఇంద్రియాలు నియంత్రించని వాడని అర్థం. అదాంతగో అయిన వాడు కృష్ణ సేవకుడు కాలేడు. అందుకే శ్రీమద్ భాగవతంలో 7వ స్కందం 5వ అధ్యాయం 30 శ్లోకంలో భక్త ప్రహ్లాదుడు ఇలా చెప్తున్నాడు: మతిర్న కృష్ణే పరతస్వతో వా మిథోభిపత్యేత గృహవ్రతానాం అదాంతగోభిర్వశతాంత మిశ్రం పునశ్చర్విత చర్వణానాం. ఇంద్రియ తృప్తి కొరకే ఈ భౌతిక ప్రపంచంలో జీవితను కొనసాగించాలని నిర్ణయించుకొనిన వారికి స్వప్రయత్నం చేత కానీ ఇతరుల బోధనల చేత కానీ పరస్పర సమావేశాల చేత కానీ కృష్ణ చైతన్యమును పొందే అవకాశం ఉండదు. కళ్యాణలేని ఇంద్రియముల వలన వారు అజ్ఞాన అంధకారంలోకి లాగబడతారు. ఈ విధంగా చర్విత చర్వణం అంటే నమిలిందే నమలడంలోనే వెర్రిగా నెలకొంటారు వాళ్ళు. ఇక్కడ మనకి ప్రహ్లాద్ మహారాజు వాళ్ళ తండ్రికి చెప్తూ ఉంటారన్నమాట, ఈ భౌతిక ప్రపంచంలో జీవితం కొనసాగించాలని నిశ్చయించుకున్న వారికి స్వప్రయత్నం చేత, అంటే వాళ్ళ యొక్క ప్రయత్నం చేత, ఇతరుల యొక్క బోధన చేత, అలాగే పరస్పరము సమావేశాల చేత కృష్ణ చైతన్యం పొందే అవకాశం ఉండదు. ఎందుకంటే వాళ్ళు ప్రయత్నం చేస్తూ ఉన్నారు, కానీ అది చాలా కష్టంతో కూడుకున్నారు. అందుకే మతిర్న కృష్ణ అన్నారు. ఏనాడు కృష్ణుడి ఏడ మొగ్గు చూపలేడు. అలాగే పునశ్చర్విత చర్వణానాం, నమిలిన పిప్పినే మరలా నములుతూ ఉంటాం. మనం చూస్తూ ఉంటాం చెరుకు జ్యూస్, అంటే ఆ చెరుకుని ఆ జ్యూస్ తీసే దాంట్లో పెడుతూ ఉంటారు అనమాట. తీస్తారు ఒకటిసారి, లేకపోతే 2 సార్లు, లేకపోతే 3 సార్లు. కానీ అద్దాక తీస్తూ ఉంటే దాంట్లో ఇంకా జ్యూస్ అనేది ఉండదు. మనం ఎన్నిసార్లు తీసినా కూడా ఆ పిప్పి అనేది వస్తూ ఉంటుంది. అలాగే ఈ లౌకికమైన వాళ్ళు ఎవరైతే ఆలోచిస్తూ ఉన్నారో జన్మాంతరాలుగా కూడా చాలా దేహాలు తీసుకుని ఇంద్రియ భోగాన్ని అనుభవిస్తూ ఉన్నారు. ఎంత అనుభవించినా కూడా తృప్తి అనేది ఉండదు. అందుకే చర్విత చరుణానం అనే ఆ పదాన్ని వాడారనమాట. అందుకే మనకి భగవద్గీతలో కూడా భోగైశ్వర్య ప్రసక్తానాం తయాపహృత చేతసాం వ్యవసాయాత్మిక బుద్ధి సమాధౌన విధీయతే. అంటే భోగానుభవంలో మనం లౌకికమైన సంపదలకు ఆకర్షితులై వాటిచే మనం మోహితులైతే మన యొక్క మనసులో భగవంతుని యొక్క భక్తిని గూర్చిన స్థిర నిశ్చయం అనేది కలగదు అని చెప్తారు. మనం చూస్తూ ఉంటాం. ఇప్పుడు ఇక్కడ పునశ్చర్విత చర్వణానం అంటే ఆ నమిలిన పిప్పినే నములుతూ ఉండడం. ఒక పశువు ఉందనుకోండి, వెళ్తూ ఉంటుంది విపరీతంగా, ఏదో ఒక మనం కొట్టినా లేకపోతే మనం ఎంత తోలినా కూడా మళ్ళీ అక్కడికి వస్తూనే ఉంటుంది. ఒక క్యాబేజీ తినడానికో క్యాలీఫ్లవర్ తినడానికో వస్తూ ఉంటుంది. అక్కడ ఉన్న వ్యక్తి దాన్ని కర్రతో కొడతాడు, కానీ అది వినదు, మళ్ళీ వస్తుంది. నిన్న జరిగింది, లేకపోతే 1 గంట క్రితం జరిగింది, కానీ అది మళ్ళీ వస్తుంది. ఇట్లా వస్తూనే ఉంటుంది అనమాట. మళ్ళీ వస్తుంటుంది, మళ్ళీ దెబ్బలు తింటూనే ఉంటుంది. అంటే ఆ ఇంద్రియ లాలస దానికోసం ఏంటంటే అది వస్తూనే ఉంటుంది. కానీ మనుషులకి ఏంటంటే ఆ బుద్ధి అనేది ఉంది. సపోజ్ మనమే ఎగ్జాంపుల్గా చూస్తే, మనం ఎవరైనా బంధువుల ఇంటికి వెళ్ళామనుకోండి, వాళ్ళు మనల్ని సరిగా స్వాగతపరచలేదు, లేకపోతే మనకి సరైన రెస్పెక్ట్ ఇవ్వలేదు, మనం అనుకున్నట్లుగా వాళ్ళు చేయలేదు. మనం ఏం ఆలోచిస్తాము, ఇంకొకసారి అక్కడికి వెళ్ళకూడదు, వాళ్ళ చేత ఆ అమర్యాద అనేది మనం తీసుకోకూడదు అని ఆలోచిస్తూ ఉంటాము. మరి బుద్ధి అనేది పనిచేస్తే అలా ఉంటుంది. కానీ పశువుల్లో ఏంటంటే ఆ బుద్ధి అనేది ఉండదు. కాబట్టి ఆ ఇంద్రియాల యొక్క సుఖం కోసము, ఆహారం కోసము, అలాగే వాళ్ళు ఎంత తిడుతున్నా, వాళ్ళు ఎంత కొడుతున్నా మళ్ళీ వెళ్ళి అట్లా తనులు తింటూనే ఉంటుంది. అలాగే మనకి అందుకే భగవద్గీతలో చెప్తారు, మరి నిజమైన మహాత్ములు ఎవరైతే తెలుసుకున్నారో, ఈ గోదాసులు కాని వాళ్ళు, మరి గోస్వాములు
వాళ్ళు ఏం చేస్తూ ఉంటారు ఎల్లప్పుడూ కూడా, మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతి ఆశ్రితాః భజంత్యనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యం. వాళ్ళు సతతం కీర్తయంతో మాం, ఎల్లప్పుడూ కూడా ఆ భ్రాంతులు కానటి వాళ్ళు మహాత్ములు దైవీ ప్రకృతిలో ఉంటారు. ఇందాక చెప్పుకున్నాం కదా, వాళ్ళు భౌతికమైన ప్రకృతిని ఆశ్రయించరు, వాళ్ళు భౌతికమైనది కాకుండా దైవీ ప్రకృతిని ఆశ్రయించి ఉంటారు. వాళ్ళు భగవంతుణ్ణి తెలుసుకుంటారు. ఆయన అవ్యయుడు, అంటే మనకి ఎంత ఇచ్చినా కూడా ఆయన తరిగిపోడు. కాబట్టి ఇలా తెలుసుకుని ఎల్లప్పుడు కూడా భగవంతుని యొక్క సంపూర్ణమైన శ్రద్ధ కలిగి సంపూర్ణమైన సేవలో ఉంటారు. 24 గంటలు కూడా భగవంతుడి గురించి ఆలోచిస్తూ ఉంటారు. భక్తి యోగంలో అటువంటి మహాత్ముడు నెలకొని ఉంటాడు. కాబట్టి ఎప్పుడు భగవంతు యొక్క నామాన్ని కీర్తిస్తూ ఉంటాడు. ఇలా ఆ మహాత్ములు అలా ఉంటారు. కానీ ఇంద్రియ తృప్తి కోసమే ఈ భౌతిక ప్రపంచంలో జీవితాన్ని కొనసాగించాలనుకునే వాళ్ళు పునశ్చర్విత శర్వణానాం, అటువంటి వాళ్ళని ఏమంటున్నారంటే ప్రహ్లాద్ మహారాజు అదాంతగో అంటే గోదాసులు అని చెప్తున్నారు. ఓకే, ఇది ఈరోజు ఈ ఉపదేశామృతంలోని మొదటి బిందువు. మరి ఎవరైతే ఈ 6 ఈ వేగాలని నియంత్రించుకున్నారో అటువంటి వాళ్ళని ఇక్కడ ఏం చెప్తున్నారు, ధీరులు. ఏతాన్ వేగాన్యో విషహేత ధీర, ధైర్యవంతుడు, ధీరుడు. మరి అటువంటి వాడు ఏం చేయొచ్చు, సర్వాం అపీమాం, సర్వులు అంటే అందరికీ అతడు గురువు అవ్వచ్చు. పృథివీంస శిష్యాత్, ఈ యొక్క ప్రపంచంలో అతి ధైర్యవంతుడు ఎంతమందినైనా కూడా శిష్యులుగా చేసుకోగలడు. అంతేగాని మేమే గురువులము అని ఎవరైతే అనుకుంటారో ఈ యొక్క 6 వేగాలని గనక నియంత్రించుకోలేకుండా వాళ్ళు ప్రామాణికమైన గురువులు కాలేరు అని ఇక్కడ చూస్తున్నాను. ఓకే, వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృంద్ की जय. నవాచార్య శ్రీ హరిదాస్ ఠాకూర్ की जय. పతిత పావన శ్రీ ప్రభుపాద్ की जय. హరే కృష్ణ మహామంత్రానికి జయ. అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు. రేపు మనము 2వ బిందువు చూద్దాము. ఎవరికైనా